올라가 뭐야? 시원한가봐 시원한가봐 왜 일어났어? 더 자야지 더 안잘꺼야? 더 안잘꺼야? 이리와 시원한가봐 그래 쿨매트 이거 하나 사야겠다 더워가지고 이게 엘이야 이게 짠거고 그럼 엘 사야지 응 이걸로 사야겠다 시원한가봐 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 다 먹었다 먹는 거 아니야 엎드려 봐 어 무릎 뜯는 거 아니야 엎드려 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 어디 가 야 풀베트 사줬더니 어디 가냐 여기 뭐 걔는 항상 대기하면서 Download 이리 올라와봐 고성아 엄마 엄마 좀 엎드려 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 엎드리는 거야 엎드려 엎드리면 편해 엎드려 자 기다려 시원하지? 시원해? 엄마 시원하잖아 얼마나 시원해 시원하네 시원하구만 가만히 있는 거 보니까 시원해 가만히 있어 귀엽다 쿨맥스 앉아봐 여기 앉아야 돼 앉아 기다려 올라가 어이구 시원하다 시원하지? 시원하지? 그래 그렇게 하는 거야 시원하네 잘했어 응 벌써 용도를 알아볼었어? 시원하지? 시원해? 벌써 용도를 알았어 시원한가봐 네 아빠도 아빠도 같이 아빠도 반을 자기가 꿀 깔고 놔 어 반이 시원하지? 엎드려 엎드려 안 돼 안 돼 안 돼 안 돼 안 돼 그만 우선 네 자리야 너한테 양보할게 시원한거 가만히 있네 너한테 양보하겠어 엄청 시원한거 같구나 시원해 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 맘에 든대 꼬송아 맘에 들어? 빨리 자리 뺏어 내 자리 내 노래 빨리 일어나 내 자리 내 노래잖아 응 예 나 씨 알았어 이메 나 이메일 슈니! 태어네. 엎드려. 태어네. 태어네. 더 주무세요. 더 주무세요.